나의 세계는 최근 갈갈이 찢겨나갔다. 맹목적으로 믿었던 사랑은 값싼 비단처럼 한순간에 헤어지고 비어버린 마음속에는 배신감에 찬 바람만이 맴돌았다. 나는 낡고 비좁은 아파트의 한 구석, 그림자처럼 웅크린 채 하루를 죽어가듯 보냈다. 희망이란 단어가 마치 낯선 외국어처럼 느껴지는 나날이었다. 내 안에는 거대한 구멍이 뚫려 있었다. 채워지지 않는, 메울 수 없는 심연의 공허함. 나는 그저 빈 그릇일 뿐이었다. 내가 살고 있는 곳은 도시의 변두리에 위치한 허름한 아파트였다. 지은 지 좋기 30년은 넘었을 이 건물은 세월의 덮개가 곳곳에 켜켜이 쌓여 있었다. 외벽에는 빗물이 스며들어 생긴 검은 얼룩들이 거미줄처럼 번져 있었고, 녹슨 철골은 위태로운 모습으로 건물을 지탱하고 있었다. 비좁은 현관문을 열고 들어서면 키키한 곰팡이 냄새와 오래된 목재가 풍기는 냄새가 뒤섞여 코끝을 자극했다. 햇빛조차 제대로 들지 않는 이 집은 나의 축 처진 기분과 완벽하게 조화를 이루는 감옥과도 같았다. 나의 보금자리, 아니 나의 은신처는 1층에 있었다. 창문은 늘 건물 외벽에 바싹 붙어있는 작은 화단과 낡은 담벼락만을 보여주었고, 하늘은 쥐꼬리만큼 보일 뿐이었다. 밤이면 창밖을 지나는 사람들의 발소리가 콘크리트 바닥을 통해 고스란히 전해져 왔다. 그 소리는 때로는 경쾌하고, 때로는 다급했으며, 때로는 지친 삶의 무게를 짊어진 듯 삐걱거렸다. 나는 그 소리들을 들으며 세상의 수많은 삶이 여전히 역동적으로 흘러가고 있음을 어렴풋이 짐작했지만, 동시에 그 모든 것과 완전히 단절되어 있다는 깊은 고립감을 느끼곤 했다. 특히 이 아파트는 방음이 형편없었다. 얇은 벽을 통해 옆집의 웃음소리나 싸우는 소리가 흘러나왔고, 2층에서 들려오는 발소리는 마치 내 머리 위를 직접 걷는 듯 생생하게 들렸다. 밤늦게까지 이어지는 텔레비전 소리, 이따금 들려오는 아이들의 울음소리, 그리고 알 수 없는 물건이 떨어지는 둔탁한 소리들. 이 모든 소음은 나의 외로움을 더욱 극대화하는 배경음악처럼 느껴졌다. 때로는 그 소음들이 너무나 선명해서 내가 그들의 삶의 한가운데 서 있는 듯한 착각에 빠지기도 했다. 하지만 잠시 후 그 소음은 다시금 나를 세상 밖으로 밀어내고, 나는 홀로 내 방에 갇혀있다는 서늘한 진실을 깨닫곤 했다. 나는 최근 한 달간 제대로 된 잠을 자지 못했다. 잠들기 위해 술에 의존하는 날이 많아졌지만, 술은 잠시 동안의 마취제일 뿐이었다. 잠이 들더라도 악몽에 시달리거나 잠시 후 다시 깨어나 천장을 응시하며 어둠 속에서 방황했다. 텅 빈 침대 옆자리는 나를 끊임없이 조롱하는 듯했고, 불현듯 찾아오는 그녀의 얼굴은 배신감의 흉터 위로 다시금 칼날을 꽂는 기분이었다. 왜 나였을까? 왜 나는 이렇게 쉽게 부서지는 존재가 되었을까? 이 비좁은 방에서 나는 그 답을 찾으려 했지만, 나에게 돌아오는 것은 침묵과 공허뿐이었다. 그러니까 위층에 새로 이사온 과부에 대한 소문은 아파트 주민들 사이에서 파다했다. 젊은 나이에 남편을 잃었다는 그녀는 아름다웠지만 늘 그림자처럼 슬픔을 달고 다니는 듯했다. 처음 그녀를 보았을 때 나는 마치 오랫동안 방치된 그림을 보는 듯한 기분이었다. 뛰어난 색감과 구도를 가졌지만 어딘가 흐릿하고 생기가 부족한, 그녀의 눈빛에는 세상의 모든 무게를 짊어진 듯한 고독함이 서려 있었다. 사람들은 수근거렸다. 젊은 여자가 남편 없이 혼자 사는 것이 얼마나 힘들겠냐고, 어쩌다 저렇게 되었냐고. 나는 그 수군거림 속에서 묘한 동질감을 느꼈다. 우리 둘 다 세상의 잔인함 속에서 홀로 남겨진 존재들이었다. 2층 그녀의 존재는 나에게 아주 미묘한 변화를 가져왔다. 전에는 전혀 신경 쓰지 않던 위층의 소음에 조금씩 귀를 기울이게 된 것이다. 그녀의 발소리는 가볍고 조용했지만 때때로 어둠 속에서 들려오는 희미한 움직임은 나의 무기력했던 일상의 작은 파문 같은 것을 일으켰다. 그녀는 주로 밤에 활동하는 듯했다. 낮에는 거의 소리가 들리지 않다가 밤이 깊어지면 들려오는 조용한 발소리, 물건을 정리하는 듯한 소리, 그리고 가끔은 아주 낮은 흐느낌 같은 것이 벽을 타고 흘러내려왔다. 나는 그녀의 슬픔이 어떤 종류의 것인지 정확히 알 수는 없었다. 하지만 나 역시 비슷한 종류의 상실감 속에서 허우적대고 있었기에
그 소리들은 나의 마음속에 깊은 공명 같은 것을 일으켰다. 마치 나의 외로움이 그녀의 외로움과 교감하고 있는 듯한 착각에 빠지곤 했다. 우리는 서로의 존재를 모른 채 얇은 콘크리트 바닥을 사이에 두고 각자의 고독 속에서 침묵의 대화를 나누고 있는 것 같았다. 나의 일상은 여전히 회색빛이었다. 아침에 눈을 뜨면 습관적으로 휴대폰을 들여다봤지만 더 이상 확인할 메시지도 전화도 없었다. 출근 준비를 하며 무의미하게 거울을 들여다보면 거울 속에는 생기 없는 눈과 축 처진 어깨를 가진 내가 서 있었다. 식욕은 사라진 지 오래였고 편의점에서 사온 인스턴트 식품으로 겨우 허기를 채우는 나날이었다. 회사에서도 나는 그림자처럼 존재했다. 맡은 업무는 기계적으로 처리했지만 그 어떤 열정이나 의욕도 느껴지지 않았다. 동료들의 농담이나 상사의 지시도 먼발치에서 들려오는 소음처럼 아득하게 느껴질 뿐이었다. 퇴근 후 집으로 돌아오는 길은 언제나 나를 더욱 침잠하게 만들었다. 지하철 창밖으로 스쳐 지나가는 화려한 도시의 불빛들은 나의 어둠을 더욱 선명하게 부각시킬 뿐이었다. 집에 도착하면 나는 곧장 침대에 쓰러졌다. 천장을 응시하며 어제와 다를 바 없는, 내일도 다를 바 없을 것 같은 나의 삶을 되짚어 보았다. 나는 왜 살아가는 걸까? 무엇을 위해 숨을 쉬고 있는 걸까? 이 모든 질문에 대한 답은 여전히 미궁 속에 갇혀 있었다. 어느 날 저녁, 나는 평소처럼 편의점에서 캔맥주 몇 개와 즉석 안주를 사들고 집으로 향했다. 비가 막 그친 후라 바닥은 축축했고 후텁지근한 공기 속에는 흙냄새와 물비린내가 섞여 있었다. 아파트 복도를 걸어 나의 현관문 앞에 섰을 때 나는 위층에서 내려오는 인기척을 느꼈다. 자동적으로 고개를 들었을 때 복도 계단을 내려오던 그녀와 눈이 마주쳤다. 그녀는 검은색 원피스를 입고 있었다. 간결하지만 우아한 차림이었다. 빗물에 젖어 살짝 웨이브진 머리카락은 그녀의 흰 목선을 더욱 강조했고 화장기 없는 얼굴은 청초하면서도 어딘가 모르게 위태로워 보였다. 그녀의 눈은 여전히 슬픔으로 가득 차 있었지만 나의 시선을 피하지 않았다. 짧은 순간이었지만 그 눈빛 속에서 나는 나 자신과 같은 종류의 상실감을 읽어냈다. 동시에 그녀의 얼굴에서는 묘한 매력이 뿜어져 나오고 있었다. 단순히 아름답다는 말을 넘어선 마치 오랜 세월을 견뎌낸 유물 같은 깊이감이 느껴졌다. 나는 어색하게 고개를 숙여 인사했고 그녀도 옅게 미소 지으며 고개를 끄덕였다. 그녀의 입가의 어린 미소는 마치 연못에 피어난 수련처럼 고요했지만 그 안에는 덧없는 인생의 비극이 담겨 있는 듯했다. 그녀는 나를 지나쳐 현관문을 나섰고 나는 그녀가 남긴 희미한 잔향을 맡았다. 은은한 비누향과 함께 설명할 수 없는 깊고 따뜻한 향기가 나의 코끝을 스쳤다. 마치 오래된 서재에서 맡을 수 있는 종이 냄새나 겨울밤 벽난로 앞에서 피어나는 장작향처럼 포근하면서도 쓸쓸한 냄새였다. 그녀의 발소리가 멀어지고 완전히 사라질 때까지 나는 그 자리에 서 있었다. 그녀의 존재는 나의 무미건조한 일상에 작은 균열을 내는 듯했다. 텅 비어있던 나의 그릇에 아주 미세한 물방울 하나가 떨어진 기분이었다. 그 물방울은 너무나 작아서 거의 느껴지지 않았지만 확실히 내 안의 고요함을 깨뜨리는 움직임이었다. 나는 캔맥주를 들고 방으로 들어섰다. 퀴퀴한 방 공기가 다시금 나를 감쌌지만 이젠 그 냄새 속에서 희미하게 그녀의 잔향이 섞여 있는 듯한 착각에 빠졌다. 캔을 따는 소리가 고요한 방 안에 울려 퍼졌다. 쌉쌀한 맥주 거품이 모굴대를 타고 넘어갔다. 문득 나는 그녀가 지금 어디로 가는 걸까 하는 생각을 했다. 밤늦게 혼자 외출하는 그녀는 과연 어떤 목적을 가지고 있을까? 혹시 그녀도 나처럼 이 도시의 어둠 속에서 자신의 상실감을 달래줄 무언가를 찾아 헤매고 있는 것은 아닐까? 잠시 후 나는 위층에서 들려오는 희미한 발소리에 다시금 귀를 기울였다. 그녀가 돌아온 것 같았다. 이제는 그저 소음이 아니라 그 소리 하나하나가 그녀의 감정을 실어 나르는 듯 느껴졌다. 내가 미처 깨닫지 못했던 갈증이 내 안에서 조금씩 고개를 들고 있었다. 그것은 단순한 호기심이 아니었다. 어쩌면 그 깊은 외로움 속에서 나는 그녀의 존재를 통해 내가 잊고 있었던 혹은 외면하고 있던 무언가를 갈망하고 있었던 것일지도 몰랐다.
나는 침대에 앉아 천장을 올려다보았다. 낡은 천장에는 미세한 금들이 거미줄처럼 뻗어 있었지만 이제는 더 이상 그 금들이 나의 마음속 상처처럼 느껴지지 않았다. 대신 그 금들 너머에 존재하는 그녀의 공간을 상상했다. 슬픔과 아름다움이 공존하는 곳, 나의 빈 그릇은 이제 더 이상 완전히 비어있지 않았다. 아주 작은 신락 같은 기대감과 묘한 끌림이 스며들기 시작했다. 마치 폭풍전야의 고요함처럼 모든 것이 고요하고 차분했지만 동시에 거대한 변화의 전조가 감지되는 밤이었다. 이 낡은 아파트의 야른 벽은 우리를 분리하고 있었지만 동시에 우리를 더 깊이 연결하는 듯했다. 내가 모르는 사이에 나의 외로운 밤은 더 이상 혼자가 아니게 된 것이다. 내가 마신 캔맥주의 싸늘한 감촉이 목구멍을 타고 내려갔다. 삽쌀한 거품과 함께 밀려오는 허무함은 어제나 오늘이나 다름이 없었다. 2층 과부의 존재가 일으켰던 작은 파문은 차가운 현실의 벽에 부딪혀 다시 사그라지는 듯했다. 그녀의 희미한 잔향은 이제 공기 중에 완전히 흩어져 버렸고 내 방은 다시금 키키한 곰팡이 냄새로 가득했다. 나는 침대 가장자리에 앉아 무의미하게 휴대폰 화면을 응시했다. 밤은 깊어지고 있었고 나의 외로운 밤은 끝없이 이어질 것만 같았다. 그때였다. 창밖에서 갑자기 거대한 비바람 소리가 들이닥쳤다. 먹구름이 도시를 집어삼키기라도 한 듯 하늘은 순식간에 암흑으로 변했고 사방에서 번개가 번쩍이며 대지를 뒤흔들었다. 천둥 소리는 낡은 아파트 전체를 울렸다. 귀가 먹먹할 정도로 쏟아지는 빗줄기는 창문을 거세게 때렸고 강풍은 건물을 통째로 흔들려는 듯 맹렬하게 휘몰아쳤다. 바깥 세상이 갑자기 지옥으로 변한 것만 같았다. 나는 반사적으로 창문으로 다가갔다. 유리창 너머로 보이는 세상은 한 치 앞도 분간할 수 없는 거대한 혼돈이었다. 가로등 불빛마저 빗줄기에 가려 희미하게 흔들렸고 나무들은 마치 고통에 몸부림치는 사람들처럼 미친 듯이 흔들렸다. 도시의 소음은 빗소리와 천둥 소리에 완전히 묻혀버렸다. 나는 마치 세상의 종말이라도 온 것 같은 압도적인 공포와 함께 이 거대한 자연 앞에서 인간이 얼마나 나약한 존재인지를 절감했다. 빗물은 낡은 창문 틈새로 스며들어 바닥을 적시기 시작했다. 나는 허둥지둥 수건을 찾아 물을 닦아냈지만 빗물은 마치 나의 마음속 상처처럼 끈질기게 비집고 들어왔다. 그때 번개와 함께 굉음이 울려 퍼지는 순간 아파트 전체가 갑자기 암흑 속으로 가라앉았다. 정전이었다. 도시 전체가 불시에 전기가 끊어진 듯 모든 불빛이 일시에 사라졌다. 칠흑 같은 어둠이 나의 시야를 완전히 덮쳤다. 나는 눈을 깜빡였지만 아무것도 보이지 않았다. 손을 뻗어 보았지만 허공을 휘저을 뿐이었다. 온몸의 감각이 갑자기 극대화되는 것을 느꼈다. 빗소리는 더욱 크게 들렸고 바람 소리는 마치 유령의 울음소리처럼 귓가를 스쳤다. 어둠은 나를 세상으로부터 완전히 고립시켰다. 나는 순간적으로 발밑의 땅이 사라진 것 같은 불안감에 휩싸였다. 익숙했던 모든 것이 한순간에 사라진 느낌이었다. 나는 더듬거리며 휴대폰을 찾아 플래시를 켰다. 휴대폰 불빛은 좁은 방 안을 간신히 비쳤다. 그림자는 마치 살아있는 존재처럼 벽을 타고 흔들렸다. 나는 잠시 동안 움직이지 못했다. 이런 정전은 예상치 못한 일이었다. 비좁은 방에 갇혀 어둠 속에 혼자 있다는 사실은 나를 더욱 깊은 고독감으로 밀어넣었다. 나를 둘러싼 어둠은 마치 나의 공허한 마음을 물리적으로 형상화한 것만 같았다. 시간이 얼마나 흘렀을까? 빗소리 외에는 아무 소리도 들리지 않는 고요함이 나를 감쌌다. 도시의 모든 소음이 끊긴 채 오직 자연의 포효만이 아파트를 에워쌌다. 그때였다. 희미하지만 분명한 소리가 벽을 타고 나의 귓가에 닿았다. 2층에서 들려오는 소리였다. 처음에는 빗소리에 묻혀 잘 들리지 않았지만 집중하자 그 소리의 정체를 알아차릴 수 있었다. 흐느낌이었다. 조용하고 가늘게 떨리는 하지만 분명히 슬픔과 두려움이 가득 담긴 여인의 흐느낌. 나의 심장이 갑자기 쿵 하고 떨어졌다. 그것은 단순한 소음이 아니었다.
어둠 속에서 들려오는 그 흐느낌은 마치 구조를 요청하는 작은 외침처럼 나의 마음을 파고들었다. 나는 위층 과부를 떠올렸다. 젊은 나이에 남편을 잃고 홀로 살아가는 그녀. 그 아름답고도 슬픈 여인이 지금 이 칠흑 같은 어둠과 거친 비바람 속에서 홀로 두려움에 떨고 있는 것일까? 그녀의 슬픔이 나에게 고스란히 전해지는 듯했다. 나의 외로움이 그녀의 외로움과 공명하는 것을 느꼈다. 그녀는 분명 나처럼 세상으로부터 단절된 채 자신만의 고독 속에 갇혀있는 존재일 터였다. 나는 그녀의 눈빛에서 보았던 세상의 무게와 고독함을 다시 떠올렸다. 그리고 지금 그 고독함이 어둠과 폭풍우 속에서 극대화되어 그녀를 덮치고 있는 것이 분명했다. 흐느낌은 점점 더 명확해졌다. 가늘게 떨리던 소리는 이제 서서히 목이 메인 울음소리로 변해가는 듯했다. 그녀는 분명 무서워하고 있었다. 이 낡은 아파트의 야른 벽은 그녀의 두려움과 슬픔을 나에게 여과 없이 전달했다. 나는 마치 그 흐느낌이 나의 마음속 빈 공간을 채우려는 듯한 착각에 빠졌다. 나의 오랜 무기력함이 그녀의 울음소리에 반응하며 서서히 균열을 일으키는 것을 느꼈다. 나는 그녀의 얼굴을 떠올렸다. 슬픔으로 가득 차 있었지만 동시에 묘한 깊이와 아름다움을 지니고 있던 그 얼굴. 그녀의 연못 같은 미소는 과연 지금 어떤 표정으로 일그러져 있을까? 나는 그녀가 남겼던 은은한 비누향과 설명할 수 없던 따뜻하면서도 쓸쓸한 향기를 다시금 맡는 듯했다. 그 향기가 어둠 속에서 나를 이끄는 옅은 등불처럼 느껴졌다. 나의 내면에서 잊고 있던 혹은 외면하고 있던 무언가가 꿈틀거렸다. 그것은 측은지심이자 동시에 강한 보호 본능이었다. 나는 평생을 누군가에게 의존하거나 무기력하게 당하기만 했던 나약한 존재였다. 하지만 지금 이 어둠과 폭풍우 속에서 홀로 두려움에 떠는 여인의 흐느낌은 나에게 알 수 없는 용기를 불어넣는 듯했다. 그녀는 나처럼 세상에 버려진 존재였다. 그리고 어쩌면 나는 그런 그녀를 위로하고 구원할 수 있는 유일한 존재가 될 수도 있을 터였다. 나는 자리에서 일어섰다. 휴대폰 플래시 불빛은 좁은 방 안을 흔들리며 비쳤다. 발걸음은 망설였지만 나의 의지는 확고했다. 낡은 복도로 나가기 전 나는 거울에 비친 내 모습을 잠시 응시했다. 초점 없는 눈은 여전히 생기가 없었지만 그 안에는 아주 희미하게나마 이전에 보지 못했던 결연함 같은 것이 비치고 있었다. 나는 침묵 속에서 휴대폰 플래시를 들고 조용히 문을 열었다. 퀴퀴한 곰팡이 냄새가 복도를 감쌌지만 이제는 그 냄새 속에서 희미하게 그녀의 향기가 섞여 있는 듯한 착각에 빠졌다. 복도는 칠흑같이 어두웠다. 빗소리와 바람소리는 여전히 맹렬하게 아파트를 때렸지만 나의 귀에는 오직 위층에서 들려오는 그녀의 흐느낌만이 선명하게 박혔다. 나는 조심스럽게 발걸음을 떼어 어둠 속으로 나아갔다. 나의 발소리는 빗소리에 묻혀 거의 들리지 않았다. 2층으로 향하는 계단은 어둠 속에 잠겨 있었고 나는 마치 미지의 세계로 발을 들이는 탐험가처럼 조용히 한 걸음 한 걸음 올라갔다. 이 어둠 속에서 나는 더 이상 나약한 나 자신이 아니었다. 나는 그녀의 슬픔에 반응하고 그녀의 두려움을 위로하려는 선택을 한 존재였다. 나의 손에 들린 휴대폰 불빛은 좁은 계단을 비추며 흔들렸다. 계단 끝에 다다르자 2층에서 들려오는 울음소리는 더욱 선명하고 애절하게 들려왔다. 이제 나는 그녀의 문 바로 앞에 서 있었다. 야른 현관문 너머로 그녀의 울음소리가 바로 내 귀에 닿았다. 나의 심장은 빗소리와 함께 격렬하게 요동쳤다. 나는 그 문을 향해 손을 뻗었다. 문은 닫혀 있었지만 마치 내가 닿기만 하면 열릴 것만 같은 착각에 빠졌다. 빗소리는 여전히 모든 것을 집어삼킬 듯 쏟아졌고 그 문 너머에는 나의 도움을 기다리는 혹은 나처럼 외로움에 몸부림치는 여인이 있었다. 나는 문을 향해 뻗었던 손을 잠시 멈칫했다. 문을 두드려야 할까? 아니면 이대로 돌아가야 할까? 빗소리는 여전히 세상을 집어삼킬 듯 쏟아졌고 그녀의 흐느낌은 야른 문 너머에서 고통스럽게 이어졌다. 망설임은 잠시뿐이었다. 나의 발길이 저절로 그녀의 문 앞에 멈춰선 이상 이대로 외면하는 것은 더 큰 죄를 짓는 것만 같았다.
그녀의 슬픔은 나의 심장에 박힌 칼날처럼 아팠다. 나는 조용히, 하지만 단호하게 문을 두드렸다. 나무 문을 때리는 나의 손가락 마디는 빗소리에 묻혀 거의 들리지 않았을 테지만 그럼에도 불구하고 한 번, 그리고 다시 한 번 망설임 없이 문을 두드렸다. 휴대폰 플래시 불빛은 어둠 속에서 흔들렸다. 몇 초간의 침묵이 흘렀다. 내 심장은 빗소리와 함께 격렬하게 요동쳤다. 그녀가 대답하지 않으면 어떻게 해야 할까? 혹시 내가 실수한 것은 아닐까? 수많은 생각이 머릿속을 스쳤다. 그때 안쪽에서 조심스러운 발소리가 들려왔다. 이내 철컥하는 잠금장치 소리가 희미하게 들리고 문이 아주 살짝 열렸다. 칠흑 같은 어둠 속에서 문틈으로 비집고 나온 그녀의 얼굴은 나의 휴대폰 플래시 불빛에 의해 간신히 형체를 드러냈다. 그녀는 검은색 잠옷을 입고 있었다. 빗물에 젖어 살짝 헝클어진 머리카락이 그녀의 뺨에 달라붙어 있었고 화장기 없는 얼굴은 창백했다. 눈가는 붉게 충혈되어 있었고 눈물 자국이 선명하게 남아 있었다. 그녀의 눈빛은 놀라움과 동시에 깊은 두려움으로 가득 차 있었다. 나는 그녀의 눈빛 속에서 자신과 같은 종류의 고립감과 공포를 읽었다. 그녀는 마치 길을 잃은 작은 동물처럼 위태로워 보였다. 나는 어색하게 입을 열었다. 저 아래층에 사는 사람인데요. 정전 때문에 걱정돼서요. 혹시 괜찮으세요? 나의 목소리는 빗소리에 묻혀 겨우 들릴 듯 말 듯했다. 그녀는 나의 질문에 바로 대답하지 못했다. 그저 떨리는 눈빛으로 나를 응시할 뿐이었다. 그녀의 입술은 옅게 파르르 떨리고 있었다. 괜찮으세요? 나는 다시 한번 조심스럽게 물었다. 그때 갑자기 거대한 천둥 소리가 아파트 전체를 뒤흔들었고 그녀는 화들짝 놀라 몸을 움츠렸다. 작은 비명 소리가 그녀의 입에서 터져나올 뻔했지만 이내 가느다란 흐느낌으로 바뀌었다. 그녀의 몸은 마치 나뭇잎처럼 미세하게 떨리고 있었다. 그 모습을 본 순간 나의 오랜 무기력함은 산산이 부서졌다. 나는 그녀를 홀로 내버려 둘 수 없었다. 그녀는 도움을 필요로 하고 있었다. 그리고 어쩌면 나는 그런 그녀에게 손을 내밀 수 있는 유일한 존재일지도 모른다는 알 수 없는 사명감이 내 안에 피어났다. 안으로 들어가세요. 밖은 너무 위험해요. 나는 거의 본능적으로 말했다. 그녀는 여전히 망설이는 듯했지만 이내 고개를 끄덕이며 문을 조금 더 열었다. 나는 조심스럽게 그녀의 집 안으로 발을 들여놓았다. 그녀의 집은 나의 방보다 훨씬 넓었지만 역시 칠흑 같은 어둠 속에 잠겨 있었다. 나의 휴대폰 플래시 불빛이 그녀의 거실을 어설프게 비쳤다. 거실은 정돈되어 있었지만 어둠 속에서 느껴지는 공기는 차갑고 무거웠다. 그 공간에는 그녀의 슬픔이 켜켜이 쌓여 있는 듯했다. 저 괜찮아요. 그냥 너무 놀라서. 그녀는 떨리는 목소리로 겨우 말했다. 하지만 그녀의 목소리에는 아직도 두려움과 불안감이 역력했다. 나는 그녀의 어깨가 미세하게 떨리는 것을 보았다. 그녀의 연약함이 고스란히 느껴졌다. 혼자 계시면 더 무서울 거예요. 제가 잠시 있어 드릴게요. 나는 나도 모르게 그렇게 말하고 말았다. 나의 목소리는 평소보다 훨씬 단호하고 낮은 톤이었다. 그녀는 나를 올려다보았다. 그녀의 눈빛 속에는 여전히 복잡한 감정들이 교차했지만 이내 체념과 함께 작은 안도감이 스치는 것을 볼 수 있었다. 나는 그녀가 앉아있던 소파에 조용히 다가가 앉았다. 푹신한 소파는 나의 낡고 딱딱한 침대와는 다른 감촉이었다. 어둠 속에서 나의 휴대폰 플래시 불빛이 유일한 광원이었다. 그녀는 나에게서 조금 떨어진 곳에 앉아 몸을 웅크리고 있었다. 그녀의 몸에서는 희미한 비누향과 함께 내가 복도에서 맡았던 그 따뜻하면서도 쓸쓸한 향기가 느껴졌다. 그 향기는 차가운 어둠 속에서 유일하게 따뜻한 온기처럼 느껴졌다. 빗소리는 여전히 창밖을 거세게 때렸다. 천둥 소리는 불규칙하게 울렸고 그럴 때마다 그녀는 작게 움찔했다. 무서워하지 마세요. 제가 여기 있어요. 나는 작게 말했다. 그녀는 고개를 들어 나를 바라보았다. 그 순간 그녀의 눈에서 다시금 눈물이 흘러내렸다. 조용히,
뺨을 타고 흘러내리는 눈물. 나는 그녀의 흐느낌을 벽 너머에서만 들었었는데 지금 이렇게 눈앞에서 그녀의 눈물을 보니 나의 가슴 한쪽이 아려왔다. 나는 망설임 없이 그녀에게 조금 더 가까이 다가갔다. 그리고 아주 조심스럽게 나의 손을 뻗어 그녀의 떨리는 손을 잡았다. 그녀의 손은 얼음장처럼 차가웠고 미세하게 떨리고 있었다. 나는 그녀의 손을 부드럽게 감쌌다. 나의 체온이 그녀의 차가운 손으로 스며드는 것을 느꼈다. 그녀는 깜짝 놀란 듯 손을 빼려고 했지만 나는 놓지 않았다. 그저 그녀의 손을 잡은 채 나의 시선을 그녀의 눈에 고정했다. 괜찮아요. 나는 다시 한번 조용히 말했다. 그녀는 나의 눈빛을 읽은 듯 더 이상 손을 빼려 하지 않았다. 대신 그녀의 눈에서 흘러내리는 눈물은 더욱 굵어졌다. 그녀는 잡힌 나의 손을 외면한 채 고개를 숙여 어깨를 들썩였다. 작은 흐느낌이 어둠 속에 가득 울려 퍼졌다. 나는 그녀의 슬픔이 어떤 종류의 것인지 정확히 알 수는 없었지만 나 역시 깊은 상실감 속에서 허우적대고 있었기에 그녀의 눈물은 나의 메마른 감정을 적시는 듯했다. 나의 마음속 빈 그릇에 그녀의 슬픔이 채워지는 듯한 기묘한 감각이 들었다. 나는 그녀의 떨리는 어깨를 보았다. 그 연약한 모습은 나의 보호 본능을 더욱 자극했다. 나는 나의 다른 손을 뻗어 그녀의 어깨를 조심스럽게 감쌌다. 그녀의 어깨는 작고 가늘었지만 그 안에는 감당할 수 없는 슬픔의 무게가 짊어져 있는 듯했다. 나의 따뜻한 손이 그녀의 옷 위로 닿았을 때 그녀는 다시 한번 미세하게 움찔했다. 하지만 이번에는 물러서지 않았다. 대신 그녀의 작은 어깨는 나의 손길 아래에서 조금씩 이완되는 듯했다. 나는 그녀의 몸에서 풍겨오는 은은한 비누향과 그 독특한 따뜻하면서도 쓸쓸한 향기를 더욱 선명하게 맡았다. 그 향기는 나의 이성을 흐리게 하는 듯했다. 어둠 속에서 나의 시야는 제한되었지만 나의 다른 감각들은 극대화되었다. 그녀의 체온, 그녀의 흐느낌, 그녀의 향기, 이 모든 것이 나를 사로잡았다. 나는 그녀의 어깨를 감싼 채 잡고 있던 손에 조금 더 힘을 주었다. 그녀의 손은 여전히 차가웠지만 떨림은 줄어든 듯했다. 시간이 얼마나 흘렀을까? 그녀의 흐느낌은 점차 잦아들었다. 그녀는 고개를 들어 나를 바라보았다. 붉게 충혈된 눈은 아직 슬픔으로 가득했지만 그 안에는 이전의 두려움 대신 알 수 없는 종류의 체념과 함께 작은 안도감이 스쳐 지나갔다. 고맙습니다. 그녀는 겨우 그 말을 내뱉었다. 그녀의 목소리는 갈라졌지만 그 안에는 진심이 담겨 있었다. 아니요, 괜찮아요. 나는 작게 대답했다. 우리는 아무 말 없이 서로를 바라보았다. 나의 휴대폰 플래시 불빛은 여전히 어둠 속에서 흔들렸고 빗소리는 끊임없이 아파트 창문을 때렸다. 그 고요함 속에서 우리는 서로의 존재를 통해 위안을 얻고 있었다. 그녀의 슬픔은 나의 외로움을 치유하는 듯했고 나의 존재는 그녀의 두려움을 잠재우는 듯했다. 나는 그녀의 눈빛 속에서 묘한 질문을 읽었다. 그리고 나 역시 그녀의 눈빛에 대답하듯 나의 시선을 그녀에게서 떼지 않았다. 그녀의 젖은 머리카락이 그녀의 뺨에 달라붙어 있었다. 나는 나도 모르게 나의 엄지손가락을 뻗어 그녀의 뺨에 닿았다. 그녀의 피부는 차가웠지만 부드러웠다. 나의 손가락이 그녀의 뺨을 타고 흘러내리는 눈물 자국을 부드럽게 닦아냈다. 그 순간 그녀는 숨을 들이켰다. 나의 손끝에서 느껴지는 그녀의 작은 떨림은 나의 심장을 더욱 격렬하게 뛰게 했다. 그녀는 눈을 감았다. 나의 손끝에서 느껴지는 그녀의 숨결은 따뜻했다. 나는 나의 엄지손가락을 그녀의 뺨에 잠시 머무르게 했다. 우리의 시선은 다시 만났다. 이번에는 그녀의 눈빛 속에서 두려움 대신 묘한 망설임과 함께 알 수 없는 종류의 이끌림이 느껴졌다. 나는 나의 행동이 금지된 선을 넘어가고 있다는 것을 직감했다. 하지만 이 칠흑 같은 어둠과 거친 빗소리 속에서 나의 이성은 흐려졌다. 그녀를 위로하고 싶은 마음과 그녀에게서 느껴지는 알 수 없는 종류의 매력이 뒤섞여 나의 마음을 흔들었다. 나는 나의 손을 천천히 그녀의 뺨에서 떼어냈다. 그리고 그녀의 손을 잡고 있던 나의 손에
조금 더 힘을 주었다. 그녀의 손은 더 이상 차갑게 떨리지 않았다. 대신 나의 손 안에서 그녀의 손은 작은 온기를 내뿜기 시작했다. 나는 그녀의 손등을 나의 엄지손가락으로 부드럽게 쓸었다. 그녀는 나의 손길에 반응하듯 작게 한숨을 쉬었다. 그 한숨 속에는 오랜 슬픔과 고독이 담겨 있는 듯했다. 나는 그녀의 옆에 더 가까이 다가앉았다. 우리의 어깨가 서로 스쳤다. 그녀는 물러서지 않았다. 대신 그녀의 몸에서는 더욱 선명하고 깊은 향기가 느껴졌다. 그 향기는 나의 마음을 더욱 혼란스럽게 만들었다. 이것은 단순한 위로가 아니었다. 그녀의 존재는 나의 텅 빈 마음 속에 어떤 갈증 같은 것을 불러일으키고 있었다. 오래전 내가 믿었던 사랑에게 배신당한 후 메말랐던 나의 감정들이 그녀의 존재를 통해 다시금 꿈틀거리는 듯했다. 나는 그녀를 안고 싶었다. 이 어둠 속에서, 이 거친 폭풍 속에서 그녀를 나의 품에 안아 모든 두려움과 슬픔으로부터 보호하고 싶었다. 그리고 어쩌면 그렇게 함으로써 나 자신도 구원받을 수 있을지도 모른다는 알 수 없는 확신이 들었다. 나는 그녀의 연약함 속에서 나의 존재 이유를 찾고 있었다. 그녀는 나의 무기력했던 삶의 작은 불씨를 지피는 듯했다. 나의 내면에서 잠자고 있던 보호 본능과 욕망이 그녀의 눈물과 함께 깨어나는 것을 느꼈다. 나는 그녀의 어깨를 감싸 안고 있던 나의 팔에 조심스럽게 힘을 주었다. 그리고 그녀를 나의 품으로 끌어당겼다. 그녀는 작게 신음했지만 저항하지 않았다. 대신 그녀의 몸은 나의 품 안으로 스르륵 기울어졌다. 그녀의 머리가 나의 어깨에 닿았다. 빗물에 젖은 그녀의 머리카락에서 나는 은은한 산푸향과 그녀만의 독특한 향기가 나의 코끝을 스쳤다. 그녀의 체온이 나의 몸으로 고스란히 전해졌다. 따뜻하고 부드러운 감촉. 나는 그녀의 품 안에서 안정감과 함께 묘한 종류의 죄책감을 느꼈다. 하지만 그 죄책감은 그녀를 안고 있는 이 순간의 달콤함에 의해 쉽게 희석되었다. 나는 그녀의 등허리를 부드럽게 쓸었다. 그녀는 나의 품 안에서 작게 몸을 떨었지만 이내 모든 것을 포기한 듯 나의 품에 얼굴을 묻었다. 그녀의 흐느낌은 다시 시작되었지만 이번에는 이전의 두려움과 슬픔 대신 오랜 고독으로부터 해방되는 듯한 안도감과 함께 깊은 감정의 파동이 담겨 있었다. 그녀의 눈물이 나의 셔츠를 적셨다. 따뜻하고 촉촉한 감촉. 나는 그녀의 등허리를 계속해서 쓸어주었다. 나의 손길이 그녀의 잠옷 위로 닿았을 때 그녀의 여린 피부가 느껴지는 듯했다. 나는 그녀의 젖은 머리카락을 나의 뺨에 비볐다. 부드럽고 차가운 감촉. 그녀의 향기는 나를 더욱 깊은 혼돈 속으로 밀어넣었다. 그녀의 존재는 나의 모든 감각을 깨웠다. 어둠 속에서 우리는 서로의 온기와 향기, 그리고 슬픔을 공유하고 있었다. 이 밀폐된 공간에서, 이 거친 폭풍 속에서 우리는 마치 세상으로부터 완전히 단절된 채 서로에게만 의지하는 두 영혼처럼 느껴졌다. 나는 그녀의 머리카락을 부드럽게 쓸어 올렸다. 그녀는 나의 손길에 순응하듯 고개를 살짝 들었다. 그녀의 눈은 여전히 붉게 충혈되어 있었지만 그 안에는 나의 눈을 똑바로 마주하려는 듯한 묘한 결심 같은 것이 비쳤다. 그녀의 입술은 젖어 있었고 살짝 벌어져 있었다. 나는 그녀의 얼굴에 가까이 다가갔다. 나의 숨결이 그녀의 얼굴에 닿는 것을 느꼈다. 그녀는 눈을 깜빡이지 않았다. 그저 나의 시선을 피하지 않고 나를 응시할 뿐이었다. 우리의 거리는 점점 더 가까워졌다. 나의 심장은 빗소리보다 더 격렬하게 뛰었다. 이 순간, 이 공간에는 오직 우리 둘만의 숨결과 빗소리만이 존재했다. 나는 그녀의 입술에 나의 입술을 가져다 댔다. 부드럽고 촉촉한 감촉. 그녀는 처음에는 살짝 움찔했지만 이내 저항하지 않았다. 오히려 그녀의 입술은 나의 입술에 부드럽게 반응했다. 그녀의 손이 나의 셔츠를 움켜쥐었다. 그녀의 손가락은 미세하게 떨렸지만 그 힘은 나를 놓치지 않으려는 듯 강렬했다. 나의 팔은 그녀의 허리를 감싸 안았다. 나는 그녀를 더욱 깊이 나의 품 안으로 끌어당겼다. 그녀의 몸은 나의 몸에 밀착되었다. 우리는 서로의 온기를 통해
이 거친 폭풍우 속에서 이안을 찾고 있었다. 그녀의 눈물과 나의 욕망이 뒤섞여 이 금지된 순간을 더욱 뜨겁게 만들었다. 우리의 키스는 점차 깊어졌다. 이 어둠 속에서, 이 낡은 아파트의 야른 벽 너머에서 우리는 서로의 상처를 탐색하고 서로의 외로움을 치유하려는 듯 격렬하게 입을 맞추고 있었다. 폭풍우는 여전히 맹렬하게 휘몰아쳤지만 우리의 마음 속에서는 새로운 종류의 폭풍이 시작되고 있었다. 우리의 입술은 격렬하게 얽혔다. 어둠 속에서 그녀의 숨결은 나의 것으로, 나의 숨결은 그녀의 것으로 뒤섞였다. 빗소리는 여전히 창밖을 후려쳤지만 그 모든 소음은 우리의 심장이 터질 듯 울리는 소리에 묻혀버렸다. 그녀의 손가락은 나의 셔츠를 더욱 강하게 움켜쥐었고 나는 그녀의 허리를 감싸 안아 나의 품속으로 더욱 깊이 끌어당겼다. 차갑게 떨리던 그녀의 몸은 나의 품 안에서 점차 온기를 되찾는 듯했다. 입술이 떨어진 순간 짧고 가쁜 숨소리가 어둠 속에 울려 퍼졌다. 그녀의 눈은 여전히 붉게 충혈되어 있었고 눈물은 마르지 않은 채 뺨 위를 흐르고 있었다. 그녀의 눈빛 속에는 혼란과 함께 오랜 슬픔, 그리고 알 수 없는 종류의 갈망이 뒤섞여 있었다. 나의 심장도 진정되지 않았다. 이 순간 나는 그녀의 눈빛 속에서 나 자신을 보았다. 세상으로부터 단절된 채 깊은 공허함에 허덕이는 두 영혼. 우리는 서로의 눈을 통해 구원을 갈구하고 있었다. 그녀의 입술에서 옅은 신음이 흘러나왔다. 잠시만요. 그녀의 목소리는 갈라져 있었지만 그 안에는 아직 희미하게나마 이성을 지키려는 듯한 망설임이 담겨 있었다. 나는 그녀를 놓지 않았다. 대신 나의 손은 그녀의 젖은 머리카락을 부드럽게 쓸어 올렸다. 그녀의 뺨을 타고 흐르는 눈물을 나의 엄지손가락으로 닦아내자 그녀는 나의 손길에 반응하듯 몸을 미세하게 떨었다. 괜찮아요. 나는 다시 한번 조용히 속삭였다. 그녀는 나의 눈을 피하지 않았다. 그 깊은 눈동자 속에는 체념과 함께 나의 손길을 거부할 수 없는 듯한 미약한 저항감이 어려 있었다. 나는 그녀의 어깨를 감싸 안고 있던 팔에 더욱 힘을 주었다. 그녀는 결국 나의 품에 얼굴을 묻었다. 그녀의 흐느낌은 다시 시작되었지만 이번에는 이전의 두려움 대신 오랜 고독과 싸워온 싸움의 끝에서 터져나오는 듯한 절박한 감정이 실려 있었다. 그녀의 뜨거운 눈물이 나의 셔츠를 적셨다. 나는 그녀의 등허리를 쓸어주었다. 그녀의 잠옷 위로 느껴지는 부드러운 피부는 나의 손끝을 더욱 예민하게 만들었다. 그녀의 몸에서는 은은한 비누향과 그녀만의 독특한 따뜻하면서도 쓸쓸한 향기가 진하게 풍겨왔다. 그 향기는 이 어둠 속에서 유일한 안식처처럼 느껴졌다. 나의 이성은 그 향기에 잠식되는 듯했다. 얼마나 시간이 흘렀을까? 그녀의 흐느낌은 서서히 잦아들었다. 그녀는 나의 품에서 고개를 들었다. 아직 눈가는 붉었지만 그녀의 눈빛은 이전보다 훨씬 차분해진 듯했다. 하지만 그 깊은 눈동자 속에는 여전히 풀리지 않는 갈망과 함께 이 상황이 어디로 흘러갈지 알 수 없는 불안감이 공존하고 있었다. 술 한잔 하실래요? 그녀가 나에게 겨우 그 말을 건넸다. 그녀의 목소리는 갈라져 있었지만 그 안에는 묘한 결심 같은 것이 담겨 있었다. 나는 그녀의 제안에 놀랐지만 동시에 나의 내면에서 불같이 타오르는 알 수 없는 갈증을 느꼈다. 어둠과 폭풍우 속에서 이성을 마비시킬 술 한 잔은 우리에게 필요한 마지막 촉매제일터였다. 나는 고개를 끄덕였다. 네, 나의 목소리는 침착했지만 심장은 격렬하게 요동쳤다. 그녀는 나의 손을 잡고 소파에서 일어섰다. 그녀의 손은 이제 더 이상 차갑게 떨리지 않았다. 대신 그녀의 손 안에서 나는 작은 온기와 함께 묘한 전율을 느꼈다. 그녀는 나의 휴대폰 플래시 불빛을 따라 부엌으로 향했다. 칠흑 같은 어둠 속에서 그녀의 뒷모습은 연약해 보였지만 그 발걸음에는 망설임 대신 알 수 없는 확신 같은 것이 깃들어 있었다. 부엌은 거실보다 훨씬 좁았고 어둠 속에서 싱크대와 상부장이 흐릿하게 보였다. 그녀는 더듬거리며 냉장고 문을 열었다. 냉장고의 희미한 불빛이 그녀의 얼굴을 잠시 비추었다. 그녀의 눈빛 속에는 아직 슬픔이 가득했지만 그 안에는 나의 존재에 대한 묘한 의지가 어려있는 듯했다. 그녀는 냉장고에서 소주 한 병과
작은 유리잔 2개를 꺼냈다. 흔들리는 플래시 불빛 아래에서 소주병은 유난히 차갑게 빛났다. 나는 그녀가 잔을 식탁 위에 놓는 소리를 들었다. 쨍그랑하는 유리잔 부딪히는 소리는 어둠 속에서 유난히 크게 울렸다. 죄송해요. 다른 술은 없어서 그녀가 작은 목소리로 말했다. 아니요, 괜찮아요. 나는 그녀에게 미소 지으며 대답했다. 우리의 눈은 어둠 속에서 마주쳤다. 그 짧은 순간 우리는 서로의 눈빛 속에서 깊은 이해와 함께 앞으로 일어날 일에 대한 묘한 기대감을 읽었다. 그녀는 나의 휴대폰을 받아들어 식탁 한가운데에 놓았다. 플래시 불빛이 우리 둘을 비추었고 우리의 그림자는 벽을 타고 흔들렸다. 그녀는 서툰 손길로 소주병 뚜껑을 열었다. 삑 하는 소리와 함께 병뚜껑이 따였다. 그녀는 잔에 소주를 따랐다. 찰랑이는 소리가 어둠 속에서 유난히 선명하게 들렸다. 먼저 드세요. 그녀가 나에게 잔을 내밀었다. 그녀의 손은 여전히 작고 가늘었지만 그 안에는 나를 향한 알 수 없는 용기와 함께 이 밤의 흐름을 받아들이려는 듯한 결연함이 담겨 있었다. 나는 잔을 받아들었다. 차가운 유리잔의 감촉은 나의 손끝으로 고스란히 전해졌다. 나는 그녀와 눈을 마주친 채 소주를 한 모금 마셨다. 쌉쌀하면서도 알싸한 소주가 목구멍을 타고 뜨겁게 넘어갔다. 그녀도 자신의 잔을 들었다. 그리고 나처럼 한 모금 마셨다. 그녀는 소주가 익숙하지 않은 듯 살짝 인상을 찌푸렸지만 이내 옅은 미소를 지었다. 오랜만이에요. 그녀가 작게 말했다. 나는 그녀의 말뜻을 정확히 알 수는 없었지만 그 안에는 오랜 시간 동안 혼자였던 그녀의 삶에 대한 쓸쓸함과 지금 이 순간의 작은 해방감이 뒤섞여 있는 듯했다. 우리는 아무 말 없이 잔을 기울였다. 소주는 우리의 이성을 서서히 마비시키고 억눌려 있던 감정들을 표면 위로 끌어올리는 듯했다. 어둠과 빗소리, 그리고 술은 우리를 세상으로부터 완전히 고립시켰다. 이 밀폐된 공간에서 우리는 서로에게 의지하는 두 영혼처럼 느껴졌다. 나의 빈 그릇은 그녀의 슬픔과 함께 소주로 채워지는 듯했다. 힘들었어요. 그녀가 갑자기 나에게 물었다. 그녀의 목소리는 술기운 때문인지 살짝 떨리고 있었다. 나는 그녀의 질문에 잠시 망설였다. 내가 겪었던 배신감, 그리고 그로 인해 찾아온 깊은 공허함. 이 모든 것을 그녀에게 말해야 할까? 하지만 그녀의 눈빛 속에서 나는 자신과 같은 종류의 상실감을 읽었다. 우리는 서로에게 가면을 쓸 필요가 없었다. 네. 많이 힘들었어요. 나는 결국 솔직하게 고백했다. 나의 목소리도 술기운 때문인지 평소보다 더 나른하게 가라앉아 있었다. 가장 믿었던 사람에게 배신당했어요. 그래서 모든 것이 무의미하게 느껴졌어요. 아무것도 할 수 없었어요. 나는 나의 어두웠던 지난 한 달을 그녀에게 털어놓았다. 그녀는 아무 말 없이 나의 이야기를 들어주었다. 그녀의 눈빛 속에는 나의 아픔에 대한 깊은 공감과 함께 알 수 없는 종류의 슬픔이 어려 있었다. 저도 힘들었어요. 그녀가 작은 목소리로 말했다. 남편이 갑자기 떠나고 세상이 한순간에 무너지는 것 같았어요. 모든 것이 저를 비난하는 것 같았고 저는 그저 혼자 남겨졌어요. 영원히 이 어둠 속에서 헤매야 할 것 같았어요. 그녀의 목소리는 갈수록 떨렸고 그녀의 눈에서 다시금 눈물이 흘러내렸다. 술은 그녀의 억눌렸던 슬픔을 터뜨리는 촉매제가 되었다. 나는 그녀의 눈물을 보았다. 그녀의 슬픔은 나의 슬픔과 다르지 않았다. 우리는 각자의 방식으로 세상의 잔인함에 의해 버려진 존재들이었다. 나는 나의 손을 뻗어 그녀의 손을 잡았다. 그녀의 손은 이제 더 이상 차갑지 않았다. 따뜻하고 부드러운 감촉. 그녀는 나의 손을 놓지 않았다. 오히려 나의 손을 더욱 강하게 움켜쥐었다. 괜찮아요. 나는 그녀에게 다시 한번 속삭였다. 이제 괜찮아요. 제가 여기 있잖아요. 나의 목소리는 평소보다 훨씬 단호하고 낮은 톤이었다. 나는 그녀의 어깨를 감싸 안았다. 그녀는 나의 품 안으로 스르륵 기울어졌다. 그녀의 머리가 나의 어깨에 닿았다. 산푸향과 그녀만의 독특한 향기가 나의 코끝을 스쳤다.
그녀의 흐느낌은 다시 시작되었지만 이번에는 절박함 대신 오랜 고독과 슬픔으로부터 해방되는 듯한 깊은 안도감이 담겨 있었다. 그녀의 눈물이 나의 셔츠를 적셨다. 뜨겁고 촉촉한 감촉. 나는 그녀의 등허리를 부드럽게 쓸어주었다. 나의 손길이 그녀의 잠옷 위로 닿았을 때 그녀의 여린 피부가 느껴지는 듯했다. 나는 그녀의 젖은 머리카락을 나의 뺨에 비볐다. 부드럽고 차가운 감촉. 그녀의 향기는 나를 더욱 깊은 혼돈 속으로 밀어넣었다. 그녀의 존재는 나의 모든 감각을 깨웠다. 어둠 속에서 우리는 서로의 온기와 향기, 그리고 슬픔을 공유하고 있었다. 이 밀폐된 공간에서, 이 거친 폭풍 속에서 우리는 마치 세상으로부터 완전히 단절된 채 서로에게만 의지하는 두 영혼처럼 느껴졌다. 술기운 때문인지 아니면 그녀의 슬픔 때문인지 나의 내면에서 알 수 없는 충동이 솟구쳤다. 나는 그녀를 안고 싶었다. 단순히 육체적인 욕망이 아니었다. 그녀를 나의 품에 안아 모든 두려움과 슬픔으로부터 보호하고 싶었다. 그리고 어쩌면 그렇게 함으로써 나 자신도 구원받을 수 있을지도 모른다는 알 수 없는 확신이 들었다. 나는 그녀의 연약함 속에서 나의 존재 이유를 찾고 있었다. 그녀는 나의 무기력했던 삶의 작은 불씨를 지피는 듯했다. 나의 내면에서 잠자고 있던 보호 본능과 욕망이 그녀의 눈물과 함께 깨어나는 것을 느꼈다. 나는 그녀의 어깨를 감싸 안고 있던 나의 팔에 조심스럽게 힘을 주었다. 그리고 그녀를 나의 품으로 끌어당겼다. 그녀는 작게 신음했지만 저항하지 않았다. 대신 그녀의 몸은 나의 품 안으로 스르르 기울어졌다. 그녀의 머리가 나의 어깨에 닿았다. 빗물에 젖은 그녀의 머리카락에서 나는 은은한 산푸향과 그녀만의 독특한 향기가 나의 코끝을 스쳤다. 그녀의 체온이 나의 몸으로 고스란히 전해졌다. 따뜻하고 부드러운 감촉. 나는 그녀의 품 안에서 안정감과 함께 묘한 종류의 죄책감을 느꼈다. 하지만 그 죄책감은 그녀를 안고 있는 이 순간의 달콤함에 의해 쉽게 희석되었다. 나는 그녀의 등허리를 부드럽게 쓸었다. 그녀는 나의 품 안에서 작게 몸을 떨었지만 이내 모든 것을 포기한 듯 나의 품에 얼굴을 묻었다. 그녀의 흐느낌은 다시 시작되었지만 이번에는 이전의 두려움과 슬픔 대신 오랜 고독으로부터 해방되는 듯한 안도감과 함께 깊은 감정의 파동이 담겨 있었다. 그녀의 눈물이 나의 셔츠를 적셨다. 따뜻하고 촉촉한 감촉. 나는 그녀의 등허리를 계속해서 쓸어주었다. 나의 손길이 그녀의 잠옷 위로 닿았을 때 그녀의 여린 피부가 느껴지는 듯했다. 나는 그녀의 머리카락을 부드럽게 쓸어 올렸다. 그녀는 나의 손길에 순응하듯 고개를 살짝 들었다. 그녀의 눈은 여전히 붉게 충혈되어 있었지만 그 안에는 나의 눈을 똑바로 마주하려는 듯한 묘한 결심 같은 것이 비쳤다. 그녀의 입술은 젖어 있었고 살짝 벌어져 있었다. 나는 그녀의 얼굴에 가까이 다가갔다. 나의 숨결이 그녀의 얼굴에 닿는 것을 느꼈다. 그녀는 눈을 깜빡이지 않았다. 그저 나의 시선을 피하지 않고 나를 응시할 뿐이었다. 우리의 거리는 점점 더 가까워졌다. 나의 심장은 빗소리보다 더 격렬하게 뛰었다. 이 순간, 이 공간에는 오직 우리 둘만의 숨결과 빗소리만이 존재했다. 나는 그녀의 입술에 나의 입술을 가져다 댔다. 부드럽고 촉촉한 감촉. 그녀는 처음에는 살짝 움찔했지만 이내 저항하지 않았다. 오히려 그녀의 입술은 나의 입술에 부드럽게 반응했다. 그녀의 손이 나의 셔츠를 움켜쥐었다. 그녀의 손가락은 미세하게 떨렸지만 그 힘은 나를 놓치지 않으려는 듯 강렬했다. 나의 팔은 그녀의 허리를 감싸 안았다. 나는 그녀를 더욱 깊이 나의 품 안으로 끌어당겼다. 그녀의 몸은 나의 몸에 밀착되었다. 우리는 서로의 온기를 통해 이 거친 폭풍우 속에서 이안을 찾고 있었다. 그녀의 눈물과 나의 욕망이 뒤섞여 이 금지된 순간을 더욱 뜨겁게 만들었다. 우리의 키스는 점차 깊어졌다. 이 어둠 속에서, 이 낡은 아파트의 얇은 벽 너머에서 우리는 서로의 상처를 탐색하고 서로의 외로움을 치유하려는 듯 격렬하게 입을 맞추고 있었다. 폭풍우는 여전히 맹렬하게 휘몰아쳤지만
우리의 마음속에서는 새로운 종류의 폭풍이 시작되고 있었다. 시간은 더 이상 의미가 없었다. 빗소리가 끊이지 않았고 천둥이 불규칙하게 아파트 전체를 뒤흔들었다. 우리는 서로의 숨결 속에서 길을 잃었다. 그녀의 손이 나의 옷깃을 풀었고 나의 손은 그녀의 잠옷 속으로 스며들었다. 그녀의 피부는 놀랍도록 부드러웠고 그 안에서 나는 미약하게 떨리는 생명의 온기를 느꼈다. 그녀의 몸은 나의 손길에 반응하듯 움찔거렸지만 이내 모든 것을 받아들이려는 듯 나의 손길을 허락했다. 나는 그녀의 젖은 머리카락을 쓸어넘기며 그녀의 이마에 키스했다. 그녀는 눈을 감았다. 그녀의 눈가에는 아직 마르지 않은 눈물 자국이 선명했지만 그 안에는 더 이상 슬픔이나 두려움이 아닌 오랜 갈증이 해소되는 듯한 미묘한 평온함이 어려 있었다. 나는 그녀의 얼굴을 감싸 안고 다시 한번 깊이 입을 맞췄다. 우리의 키스는 이제 더 이상 절박한 탐색이 아니었다. 그것은 서로의 상처를 확인하고 위로하며 하나가 되려는 듯한 깊은 갈망의 표현이었다. 어둠 속에서 우리는 서로의 눈빛을 읽었다. 겉으로 드러나지 않는 수많은 감정들이 눈빛을 통해 오고 갔다. 그녀는 나에게서 위안과 안정을 찾고 있었고 나는 그녀에게서 나의 잃어버린 자존감과 존재의 의미를 찾고 있었다. 이 금지된 순간은 우리 각자에게 너무나 절실한 구원이었다. 나의 손이 그녀의 허리를 감싸 안고 조심스럽게 그녀를 일으켰다. 그녀는 나의 이끄는 대로 일어나 나의 품에 안겼다. 그녀의 몸은 연약했지만 그 안에는 예측할 수 없는 강렬한 열정이 숨어 있는 듯했다. 나는 그녀를 안은 채 조심스럽게 침실로 향했다. 휴대폰 플래시 불빛은 어둠 속에서 희미하게 길을 비췄다. 침실은 거실보다 훨씬 어두웠고 창밖에서 들이치는 빗소리는 더욱 크게 울렸다. 나는 그녀를 침대 위에 조심스럽게 내려놓았다. 푹신한 침대 시트는 나의 낡은 침대와는 다른 감촉이었다. 그녀는 나의 눈을 피하지 않았다. 그 깊은 눈빛 속에는 체념과 함께 이 밤의 흐름을 받아들이려는 듯한 고요한 결심이 담겨 있었다. 나는 그녀의 얼굴을 감싸 안고 다시 한번 키스했다. 이번에는 서두르지 않았다. 천천히, 부드럽게 우리는 서로의 존재를 탐색했다. 나는 그녀의 잠옷을 벗겼다. 어둠 속에서 희미하게 드러나는 그녀의 몸은 놀랍도록 아름다웠다. 연약하지만 풍만한 곡선, 부드러운 피부. 나는 나의 손으로 그녀의 몸을 쓸어내렸다. 그녀는 나의 손길에 반응하듯 미세하게 몸을 떨었지만 거부하지 않았다. 오히려 그녀의 손은 나의 옷을 벗기기 시작했다. 나의 옷이 바닥에 떨어지는 소리가 어둠 속에서 작게 울렸다. 우리는 이제 아무것도 걸치지 않은 채 오직 서로의 온기에만 의지한 채 마주보았다. 나의 심장은 격렬하게 요동쳤지만 그 안에는 더 이상 불안감이나 죄책감이 아닌 알 수 없는 종류의 사명감과 희열이 뒤섞여 있었다. 나는 그녀를 구원하고 있었다. 그리고 그녀는 나를 구원하고 있었다. 이 금지된 행위는 우리 각자에게 절실한 치유 의식이었다. 나는 그녀의 옆에 조심스럽게 눕혔다. 우리의 몸이 서로 밀착되는 순간 뜨거운 전율이 나의 온몸을 휘감았다. 그녀의 피부는 나의 피부에 닿는 순간 따뜻하고 부드러웠다. 그녀는 나의 품에 얼굴을 묻었다. 그녀의 숨결이 나의 목덜미에 닿는 것을 느꼈다. 나는 그녀의 등허리를 감싸 안았다. 그녀의 몸은 나의 품 안에서 다시금 미세하게 떨리기 시작했다. 하지만 이번에는 두려움 때문이 아니었다. 그것은 오랜 고독과 슬픔의 끝에서 찾아온 알 수 없는 종류의 기대감과 함께 깊은 감정의 떨림이었다. 나는 그녀의 떨림을 나의 온몸으로 받아들였다. 우리의 몸은 어둠 속에서 하나가 되었다. 그녀의 신음과 나의 숨결이 뒤섞여 침실을 가득 채웠다. 빗소리는 여전히 창밖을 거세게 때렸고 천둥 소리는 불규칙하게 울렸다. 이 모든 소음은 우리의 격렬한 움직임을 감추는 배경 음악처럼 느껴졌다. 그녀는 나의 품 안에서 흐느끼기 시작했다. 그것은 슬픔의 눈물이기도 했지만 동시에 오랜 고통으로부터 해방되는 듯한 안도감과 알 수 없는 종류의 행복감이 뒤섞인 눈물이었다. 나는 그녀의 눈물을 닦아주었다.
나의 손가락으로 그녀의 뺨을 타고 흐르는 뜨거운 눈물을 부드럽게 닦아내자 그녀는 나의 손길에 반응하듯 더욱 깊이 나를 끌어안았다. 그녀의 몸은 격렬하게 떨렸지만 그 안에는 나의 존재를 놓치지 않으려는 듯한 강렬한 의지가 담겨 있었다. 나는 그녀에게 속삭였다. 내가 여기 있어. 이제 괜찮아. 나의 목소리는 침착했지만 그 안에는 그녀를 영원히 보호하고 싶은 알 수 없는 사명감이 담겨 있었다. 우리의 육체적인 친밀함은 단순히 성적인 행위를 넘어섰다. 그것은 서로의 상처를 보듬고 위로하며 치유하려는 듯한 감정의 폭발이었다. 그녀는 나의 품 안에서 자신의 모든 것을 토해냈다. 그녀의 슬픔, 그녀의 고독, 그녀의 두려움. 이 모든 것이 나의 품 안에서 정화되는 듯했다. 그리고 나는 그녀를 통해 나의 잃어버린 자존감과 존재의 의미를 되찾았다. 나의 빈 그릇은 그녀의 슬픔과 눈물, 그리고 그녀의 온기로 채워지는 듯했다. 나는 내가 이 여인을 구원하고 보호하는 유일한 존재라는 영웅의 사명감을 느꼈다. 세상이 그녀를 버렸을 때 나는 그녀에게 손을 내밀었다. 세상의 모든 규범과 금기를 넘어 나는 그녀에게 안식처가 되어주고 있었다. 이 금지된 행위는 나에게 더 이상 죄책감을 안겨주지 않았다. 오히려 그것은 나에게 새로운 삶의 이유와 함께 잃어버렸던 남성성을 되찾아주는 듯했다. 시간이 얼마나 흘렀는지 알 수 없었다. 폭풍우는 여전히 맹렬하게 휘몰아쳤지만 우리의 마음속에서는 평온함이 찾아오는 듯했다. 우리는 서로의 품에 안긴 채 가쁜 숨을 몰아쉬었다. 그녀의 흐느낌은 잦아들었고 그녀의 몸은 나의 품 안에서 나른하게 이완되었다. 나는 그녀의 머리카락을 부드럽게 쓰다듬었다. 그녀는 나의 손길에 반응하듯 작게 한숨을 쉬었다. 그 한숨 속에는 오랜 고통으로부터 해방된 듯한 깊은 안도감이 담겨 있었다. 어둠 속에서 우리의 눈은 다시 만났다. 그녀의 눈빛 속에는 더 이상 슬픔이나 두려움이 아닌 알 수 없는 종류의 평온함과 함께 나의 존재에 대한 깊은 감사와 의지가 담겨 있었다. 나는 그녀에게 옅은 미소를 지었다. 그녀도 나에게 미소 지었다. 그 미소는 연못에 피어난 수련처럼 고요했지만 그 안에는 덧없는 인생의 비극을 넘어선 새로운 희망이 담겨 있는 듯했다. 이 밤, 우리는 세상의 모든 규범과 금기를 넘어섰다. 하지만 그 안에서 우리는 서로에게 절실한 구원을 찾았다. 이 관계가 어떤 의미를 가질지는 알 수 없었다. 내일이 되면 이 모든 것이 꿈처럼 사라질 수도 있었다. 하지만 이 순간, 이 칠흑 같은 어둠 속에서 우리는 서로에게 유일한 빛이었고 유일한 안식처였다. 폭풍우는 여전히 맹렬하게 휘몰아쳤지만 우리의 마음속에서는 새로운 새벽이 시작되고 있었다. 폭풍우는 밤새도록 몰아쳤지만 새벽이 밝아오자 거짓말처럼 잠잠해졌다. 천둥 소리는 멀리 물러났고 창문을 때리던 빗줄기는 가느다란 빗방울로 변의 마른 대지를 촉촉이 적셨다. 이내 희미한 아침 햇살이 두꺼운 구름을 뚫고 침실로 스며들었다. 창백한 빛은 어둠을 조금씩 밀어내며 방 안의 윤곽을 흐릿하게 드러냈다. 동시에 전기도 돌아온 듯 거실에서 냉장고 돌아가는 소리가 작게 들려왔다. 나는 그녀의 품에 안긴 채 눈을 떴다. 그녀의 머리카락에서는 은은한 산푸향과 밤새도록 뒤섞인 그녀만의 독특한 향기가 풍겨왔다. 그녀는 여전히 나의 품에 파묻혀 고른 숨을 쉬고 있었다. 나의 팔은 그녀의 허리를 감싸고 있었고 우리의 몸은 밤새도록 하나였던 것처럼 밀착되어 있었다. 희미한 햇살이 그녀의 뺨을 스쳐 지나갔다. 밤의 격정은 사그라지고 그 자리에는 묘한 평온함과 함께 알 수 없는 종류의 무게감이 내려앉았다. 나는 그녀의 얼굴을 가만히 응시했다. 밤새도록 눈물로 젖어있던 눈가는 이제 부드럽게 감겨 있었고 그녀의 입가에는 아주 희미한 미소가 어려 있었다. 그녀는 마치 깊은 꿈속을 유영하는 사람처럼 평화로워 보였다. 나는 나의 손가락을 뻗어 그녀의 뺨에 닿았다. 부드럽고 따뜻한 감촉, 밤사이에 뜨거웠던 기억들이 나의 손끝에서 생생하게 되살아나는 듯했다. 잠시 후 그녀가 작게 몸을 뒤척이더니 천천히 눈을 떴다. 그녀의 눈은 붉게 충혈되어 있었지만 그 안에는 더 이상 슬픔이나 두려움이 아닌 잠에서 막 깨어난 사람의 몽롱함과 함께
알 수 없는 종류의 체념이 담겨 있었다. 그녀의 시선은 나의 눈과 마주쳤다. 길고 깊은 침묵이 흘렀다. 그 침묵 속에서 우리는 밤새도록 나누었던 수많은 감정들을 다시금 확인하는 듯했다. 그녀의 뺨이 옅게 붉어지는 것을 보았다. 그녀는 나에게서 몸을 살짝 떼어내려고 했지만 나는 그녀의 허리를 감싼 팔에 힘을 주어 놓지 않았다. 그녀는 나의 행동에 작게 신음하며 다시 나의 품에 안겼다. 나의 품 안에서 그녀의 몸은 마치 젖은 종이처럼 연약하게 흔들렸다. 잘 주무셨어요. 내가 겨우 그 말을 내뱉었다. 나의 목소리는 왠지 모르게 잠겨 있었다. 그녀는 고개를 숙인 채 대답하지 못했다. 그녀의 어깨가 미세하게 떨리는 것을 보았다. 나는 그녀에게서 밀려오는 알 수 없는 종류의 부끄러움과 함께 밤새도록 억눌렀던 감정들이 다시 고개를 드는 것을 느꼈다. 이 밤의 일은 과연 무엇이었을까? 단순한 욕망이었을까? 아니면 고독한 두 영혼의 절박한 교감이었을까? 네, 그녀가 겨우 그 말을 내뱉었다. 그녀의 목소리는 갈라져 있었지만 그 안에는 묘한 안도감 같은 것이 담겨 있었다. 그녀는 천천히 고개를 들어 나를 바라보았다. 붉게 충혈된 눈은 여전히 밤의 흔적을 담고 있었지만 그 안에는 더 이상 밤새도록 보았던 두려움이나 슬픔이 아닌 알 수 없는 종류의 평온함이 어려 있었다. 우리는 말없이 서로를 응시했다. 창밖에서는 빗방울 떨어지는 소리가 들려왔고 멀리서 들려오는 자동차 소리는 다시금 세상이 깨어나고 있음을 알렸다. 밤의 어둠은 겉였지만 그 어둠 속에서 나누었던 우리의 비밀은 여전히 그 자리에 존재했다. 침묵 속에서 우리는 앞으로 어떻게 해야 할지, 그리고 이 관계를 어떻게 정의해야 할지에 대한 답을 찾으려 했다. 정전이 끝났네요. 내가 겨우 그 말을 꺼냈다. 그녀는 나의 말에 고개를 끄덕였다. 그녀의 표정은 알 수 없었다. 그녀의 눈빛 속에는 아직 복잡한 감정들이 교차했지만 그 깊은 눈동자 속에는 어제의 슬픔 대신 미약하게나마 빛나는 어떤 희망 같은 것이 비치는 듯했다. 나는 그녀의 머리카락을 부드럽게 쓰다듬었다. 그녀는 나의 손길에 순응하듯 나의 품에 더욱 깊이 파고들었다. 그녀의 몸은 나의 몸에 밀착되었고 나의 체온이 그녀에게 고스란히 전해졌다. 이 순간 우리는 어쩌면 세상의 모든 규범과 금기를 넘어선 새로운 종류의 평화를 찾고 있는 것일지도 모른다는 생각을 했다. 비밀로 해요. 그녀가 갑자기 아주 작은 목소리로 말했다. 그녀의 목소리는 거에 들릴 듯 말 듯했지만 그 안에는 단호한 결심 같은 것이 담겨 있었다. 나는 그녀의 말에 놀랐지만 동시에 나의 내면 깊은 곳에서 울려 퍼지는 안도감을 느꼈다. 그래, 비밀. 이 어둠 속에서 시작된 밤은 어둠 속에서만 존재해야 했다. 나는 그녀의 머리를 나의 어깨에 기댄 채 고개를 끄덕였다. 네. 아무도 모르게 나의 목소리는 침착했지만 심장은 격렬하게 요동쳤다. 그녀의 몸이 나의 품 안에서 살짝 움찔하는 것을 느꼈다. 우리는 서로의 눈을 마주보지 않았지만 그 순간 우리는 깊은 침묵 속에서 하나의 약속을 맺고 있었다. 세상의 눈으로부터 철저히 숨겨진 오직 우리 둘만의 비밀. 그녀는 나의 품에서 천천히 몸을 일으켰다. 침대 시트가 바스락거리는 소리가 어둠 속에서 유난히 크게 들렸다. 그녀의 몸은 아직 알몸이었지만 그녀는 더 이상 부끄러워하는 기색 없이 조심스럽게 침대 밖으로 발을 내디뎠다. 그녀의 뒷모습은 연약해 보였지만 그 발걸음에는 묘한 결의 같은 것이 깃들어 있었다. 나는 그녀의 뒷모습을 가만히 응시했다. 희미한 햇살이 그녀의 맨등을 스쳐 지나갔다. 밤새도록 흐느끼던 여인이 이제는 어떤 비밀을 간직한 채 다시금 삶의 한가운데로 걸어 들어가는 듯했다. 그녀의 옷은 침대 발치에 가지런히 놓여 있었다. 그녀는 나의 옷을 집어들더니 나의 품에 조용히 건넸다. 고마워. 어젯밤 그녀가 작은 목소리로 말했다. 그녀의 목소리는 갈라져 있었지만 그 안에는 진심이 담겨 있었다. 나는 그녀의 눈을 피하지 않았다. 그 순간 그녀의 눈빛 속에서 나는 나 자신과 같은 종류의 해방감을 읽었다. 우리는 서로에게 구원이었다. 나는 고개를 끄덕였다. 아니요. 제가 고마워요.
나의 목소리는 진심이었다. 그녀는 나에게 옅은 미소를 지었다. 그 미소는 연못에 피어난 수련처럼 고요했지만 그 안에는 밤새도록 쌓였던 모든 슬픔과 두려움을 넘어선 새로운 평화가 담겨 있는 듯했다. 그녀는 조용히 침실 문을 열고 나갔다. 희미한 햇살이 침실 안으로 스며들어왔다. 나는 침대 위에 혼자 남겨졌다. 밤새도록 뒤엉켰던 침대 시트는 아직 그녀의 체온과 향기를 머금고 있었다. 나의 마음속에는 묘한 공허함과 함께 그녀의 존재가 남긴 따뜻한 잔향이 뒤섞여 있었다. 나는 천천히 옷을 주워 입었다. 나의 옷에서 나는 그녀의 향기는 밤새도록 이루어졌던 우리만의 비밀을 상기시키는 듯했다. 낡은 방으로 돌아왔을 때 모든 것이 어제와 똑같았다. 퀴퀴한 곰팡이 냄새, 비좁은 공간, 햇빛조차 제대로 들지 않는 창문. 하지만 나의 마음속은 더 이상 예전의 텅 빈 그릇이 아니었다. 그 안에는 그녀의 슬픔과 나의 욕망, 그리고 우리만의 비밀이 만들어낸 새로운 감정들이 채워져 있었다. 나는 출근 준비를 시작했다. 면도를 하며 거울을 들여다보았을 때 거울 속에는 어제와 같은 생기 없는 눈과 축 처진 어깨를 가진 내가 서 있었다. 하지만 그 눈빛 속에는 아주 희미하게 남아 이전에 보지 못했던 어떤 결의와 함께 알 수 없는 종류의 희망 같은 것이 비치고 있었다. 나는 더 이상 세상에 의해 버려진 존재가 아니었다. 나는 그녀의 비밀을 공유하고 그녀의 아픔을 보듬어 줄 수 있는 유일한 존재였다. 그리고 어쩌면 그렇게 함으로써 나 역시 나의 잃어버린 자존감과 존재의 의미를 되찾을 수 있을지도 모른다는 알 수 없는 확신이 들었다. 회사에서도 나는 여전히 그림자처럼 존재했다. 맡은 업무는 기계적으로 처리했지만 나의 마음속은 더 이상 공허하지 않았다. 나의 머릿속에는 밤새도록 그녀와 나누었던 비밀, 그리고 그녀의 체온과 향기가 끊임없이 맴돌았다. 나는 동료들의 농담이나 상사의 지시도 먼발치에서 들려오는 소음처럼 아득하게 느껴질 뿐이었다. 그 모든 것들은 내가 밤새도록 경험했던 비밀스러운 세상과는 아무런 관련이 없었다. 퇴근 후 집으로 돌아오는 길은 언제나 나를 더욱 침잠하게 만들었지만 이제는 달랐다. 지하철 창밖으로 스쳐 지나가는 화려한 도시의 불빛들은 나의 어둠을 더욱 선명하게 부각시킬 뿐이었지만 나는 그 어둠 속에서 그녀의 존재를 떠올렸다. 우리는 각자의 어둠 속에서 서로에게 유일한 빛이었다. 아파트 복도를 걸어 나의 현관문 앞에 섰을 때 나는 위층에서 들려오는 희미한 움직임을 감지했다. 그녀가 집에 있는 것 같았다. 나의 심장이 갑자기 쿵 하고 울렸다. 어제와는 다른 종류의 설렘이었다. 그것은 단순한 호기심이 아니었다. 어쩌면 그 깊은 외로움 속에서 나는 그녀의 존재를 통해 내가 잊고 있었던 혹은 외면하던 무언가를 갈망하고 있었던 것일지도 몰랐다. 나는 조용히 문을 열고 방으로 들어섰다. 퀴퀴한 곰팡이 냄새가 나를 감쌌지만 이젠 그 냄새 속에서 희미하게 그녀의 잔향이 섞여 있는 듯한 착각에 빠졌다. 나는 침대에 앉아 천장을 올려다보았다. 낡은 천장에는 미세한 금들이 거미줄처럼 뻗어 있었지만 이제는 더 이상 그 금들이 나의 마음속 상처처럼 느껴지지 않았다. 대신 그 금들 너머에 존재하는 그녀의 공간을 상상했다. 슬픔과 아름다움, 그리고 비밀이 공존하는 곳. 며칠 후 나는 평소처럼 편의점에서 캔맥주 몇 개와 즉석 안주를 사들고 집으로 향했다. 아파트 복도를 걸어 나의 현관문 앞에 섰을 때 나는 위층에서 내려오는 인기척을 느꼈다. 자동적으로 고개를 들었을 때 복도 계단을 내려오던 그녀와 눈이 마주쳤다. 그녀는 검은색 원피스를 입고 있었다. 간결하지만 우아한 차림이었다. 화장기 없는 얼굴은 청초하면서도 어딘가 모르게 위태로워 보였다. 그녀의 눈빛은 여전히 슬픔으로 가득 차 있었지만 나의 시선을 피하지 않았다. 짧은 순간이었지만 그 눈빛 속에서 나는 나 자신과 같은 종류의 상실감을 읽어냈다. 하지만 그 상실감 속에는 밤새도록 나누었던 비밀이 만들어낸 묘한 동질감과 함께 알 수 없는 종류의 연대감이 느껴졌다. 나는 어색하게 고개를 숙여 인사했고 그녀도 옅게 미소 지으며 고개를 끄덕였다. 그녀의 입가의 어린 미소는 마치 연못에 피어난 수련처럼 고요했지만
그 안에는 덧없는 인생의 비극을 넘어선 새로운 희망이 담겨 있는 듯했다. 그녀는 나를 지나쳐 현관문을 나섰고 나는 그녀가 남긴 희미한 잔향을 맡았다. 은은한 비누향과 함께 설명할 수 없는 깊고 따뜻한 향기가 나의 코끝을 스쳤다. 마치 오래된 서재에서 맡을 수 있는 종이 냄새나 겨울밤 벽난로 앞에서 피어나는 장작향처럼 포근하면서도 쓸쓸한 냄새였다. 그녀의 발소리가 멀어지고 완전히 사라질 때까지 나는 그 자리에 서 있었다. 그녀의 존재는 나의 무미건조한 일상에 작은 균열을 내는 듯했다. 텅 비어있던 나의 그릇에 아주 미세한 물방울 하나가 떨어진 기분이었다. 그 물방울은 너무나 작아서 거의 느껴지지 않았지만 확실히 내 안의 고요함을 깨뜨리는 움직임이었다. 나는 캔맥주를 들고 방으로 들어섰다. 퀴퀴한 방 공기가 다시금 나를 감쌌지만 이젠 그 냄새 속에서 희미하게 그녀의 잔향이 섞여 있는 듯한 착각에 빠졌다. 캔을 따는 소리가 고요한 방 안에 울려 퍼졌다. 삽쌀한 맥주 거품이 모굴대를 타고 넘어갔다. 문득 나는 그녀가 지금 어디로 가는 걸까 하는 생각을 했다. 밤늦게 혼자 외출하는 그녀는 과연 어떤 목적을 가지고 있을까? 혹시 그녀도 나처럼 이 도시의 어둠 속에서 자신의 상실감을 달래줄 무언가를 찾아 헤매고 있는 것은 아닐까? 아니, 어쩌면 그녀는 이제 더 이상 외롭지 않을지도 몰랐다. 잠시 후 나는 위층에서 들려오는 희미한 발소리에 다시금 귀를 기울였다. 그녀가 돌아온 것 같았다. 이제는 그저 소음이 아니라 그 소리 하나하나가 그녀의 감정을 실어 나르는 듯 느껴졌다. 내가 미처 깨닫지 못했던 갈증이 내 안에서 조금씩 고개를 들고 있었다. 그것은 단순한 호기심이 아니었다. 어쩌면 그 깊은 외로움 속에서 나는 그녀의 존재를 통해 내가 잊고 있었던 혹은 외면하던 무언가를 갈망하고 있었던 것일지도 몰랐다. 나는 침대에 앉아 천장을 올려다보았다. 낡은 천장에는 미세한 금들이 거미줄처럼 뻗어 있었지만 이제는 더 이상 그 금들이 나의 마음속 상처처럼 느껴지지 않았다. 대신 그 금들 너머에 존재하는 그녀의 공간을 상상했다. 슬픔과 아름다움, 그리고 우리만의 비밀이 공존하는 곳, 나의 빈 그릇은 이제 더 이상 완전히 비어있지 않았다. 아주 작은 신락 같은 기대감과 묘한 끌림이 스며들기 시작했다. 마치 폭풍전야의 고요함처럼 모든 것이 고요하고 차분했지만 동시에 거대한 변화의 전조가 감지되는 밤이었다. 이 낡은 아파트의 야른 벽은 우리를 분리하고 있었지만 동시에 우리를 더 깊이 연결하는 듯했다. 내가 모르는 사이에 나의 외로운 밤은 더 이상 혼자가 아니게 된 것이다. 시간은 흘러 계절이 바뀌었다. 봄의 벚꽃은 지고 뜨거운 여름이 찾아왔으며 가을 단풍이 물들었다가 어느새 찬 바람 부는 겨울이 되었다. 아파트의 풍경은 변함이 없었지만 나의 삶은 완전히 달라졌다. 우리는 여전히 낡은 아파트의 위층과 아래층에 살았다. 낮에는 평범한 이웃이었지만 밤이 되면 우리는 세상의 눈을 피해 우리만의 비밀스러운 공간에서 만났다. 때로는 정전이 된 밤처럼 폭풍우가 몰아치는 날, 때로는 은은한 달빛이 창문을 비추는 고요한 밤, 우리는 서로의 집을 오갔고 야른 벽을 통해 서로의 존재를 느끼며 이안을 얻었다. 나는 더 이상 텅 빈 그릇이 아니었다. 그녀는 나의 내면에 뚫렸던 거대한 구멍을 사랑과 위로로 채워주었다. 그녀의 눈물은 나의 메마른 감정을 적셨고 그녀의 슬픔은 나의 외로움과 공명하며 나에게 새로운 존재의 의미를 일깨워 주었다. 나는 그녀의 연약함 속에서 나의 잃어버렸던 남성성과 자존감을 되찾았다. 그녀를 보호하고 지켜주는 것은 나에게 가장 절실한 삶의 이유가 되었다. 물론 죄책감이 완전히 사라진 것은 아니었다. 우리가 나누는 은밀한 관계는 사회의 규범과 도덕을 거스르는 금지된 것이었다. 하지만 그녀의 남편은 이미 이 세상 사람이 아니었고 우리는 그 누구에게도 피해를 주지 않았다. 오히려 우리는 각자의 상실감 속에서 서로에게 유일한 구원자였다. 아무도 모르면 상처받을 일도 없다는 암묵적인 하부는 우리에게 도덕적 허가증이 되어주었다. 우리는 이 금지된 관계를 통해 오히려 더욱 견고한 유대감을 형성했다. 우리의 비밀스러운 낙원은 때로는 작고 비좁은 나의 방이 되었고 때로는 그녀의 넓지만 공허했던 거실이 되었다.
우리는 함께 술을 마시며 서로의 아픔을 털어놓았고 서로의 몸을 탐하며 깊은 위안을 얻었다. 나는 더 이상 그녀의 눈물 속에서 두려움을 보지 않았다. 대신 그 눈물 속에는 오랜 고통으로부터 해방되는 듯한 안도감과 알 수 없는 종류의 행복감이 뒤섞여 있었다. 그리고 나는 그녀를 통해 나 자신을 치유하고 있었다. 어느 날 저녁, 나는 퇴근 후 여느 때처럼 편의점에 들렀다. 캔맥주와 간단한 안주를 사들고 아파트 복도를 걸어 나의 현관문 앞에 섰을 때 2층 계단에서 그녀가 내려오고 있었다. 그녀는 가벼운 미소를 머금고 있었다. 나는 그녀의 미소 속에서 이전의 슬픔 대신 잔잔하지만 확실한 행복을 보았다. 그녀는 나를 지나쳐 현관문을 나섰고 나는 그녀가 남긴 희미한 잔향을 맡았다. 비누 향과 함께 이제는 더 이상 쓸쓸하지 않은 따뜻하고 포근한 향기. 나는 그녀의 뒷모습을 보며 생각했다. 우리는 세상의 모든 규범을 깨뜨렸다. 하지만 그 결과 우리는 서로에게 가장 완벽한 구원이 되었다. 이 낡은 아파트는 더 이상 우리에게 감정의 감옥이 아니었다. 대신 이곳은 우리만의 비밀스러운 낙원이자 서로의 상처를 보듬는 은밀한 성전이 되었다. 어쩌면 세상은 우리가 어떤 식으로든 행복해지기를 바랐던 것일지도 모른다. 비록 그 방식이 세상이 정한 방식과는 달랐을지라도 말이다. 나는 방으로 들어섰다. 위층에서 그녀의 발소리가 들려왔다. 이제 그 소음은 나에게 더 이상 외로움을 느끼게 하지 않았다. 대신 그것은 그녀가 존재한다는, 그리고 그녀가 나를 기다리고 있을지도 모른다는 알 수 없는 기대를 품게 했다. 나는 침대에 앉아 천장을 올려다보았다. 낡은 천장 너머에 있는 그녀의 공간은 이제 나에게 가장 안전하고 따뜻한 안식처였다. 나는 옅은 미소를 지었다. 나의 마음속에는 더 이상 공허함이나 배신감이 아닌 그녀의 존재가 만들어낸 새로운 희망과 행복이 가득했다. 이 밤, 그리고 앞으로 이어질 수많은 밤들. 우리는 계속해서 세상의 눈을 피해 우리만의 비밀스러운 관계를 이어갈 것이다. 그리고 그 안에서 우리는 서로에게 영원한 구원이자 가장 완벽한 치유제가 될 것이다. 폭풍우는 다시 찾아올지 모르지만 우리의 마음속에는 이제 흔들리지 않는 새벽이 떠오르고 있었다.